హాయ్ ఎవ్రీవన్, వెల్కమ్ టు తర్నీస్ కిచెన్ అండ్ గ్రీనరీ. ఈరోజు రెసిపీ పాలకూర ఉల్లికారం. ముందుగా పాలకూరను తీసుకుని చిన్న ముక్కలుగా కట్ చేసుకోవాలి. మిక్సీ జార్లోకి ఉల్లిపాయ ముక్కలు, ఎండుమిర్చి, వెల్లుల్లి, జీలకర్ర, ఉప్పు, కారం వేసుకొని బరకగా మిక్సీ పట్టుకోవాలి. ఇప్పుడు బాండీలోకి ఆవాలు, జీలకర్ర, పచ్చిశనగపప్పు, మినప్పప్పు, ఎండుమిర్చి, వెల్లుల్లి వేసుకుని కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ముందుగా పేస్ట్ చేసుకున్నటువంటి ఆనియన్స్ని వేసుకొని కొద్దిగా పసుపు వేసుకొని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన తర్వాత ముందుగా కట్ చేసుకున్న పాలకూర అనేది యాడ్ చేసుకొని మూత పెట్టుకోవాలి. ఒక 5 to 6 minutes తర్వాత పాలకూరలో వాటర్ అనేది ఇలా బయటకు వచ్చేస్తుంది. దీన్ని ఇలా బాగా ఫ్రై చేసుకోవాలి. దీనిలో నుంచి ఆయిల్ బయటకు వచ్చేస్తే ఇంకేముంది, వేడి వేడి పాలకూర ఉల్లికారం రెడీ.